반갑습니다. 오늘은 저희들이 그동안 이제 올해 들어서 굉장히 많이 그 뉴스를 차지한 부분 중에 하나죠. 이민 개혁에 관해서 지금 여러 가지 움직임들이 뭐 의회나 커뮤니티 차원에서 활발해지고 있는데요. 지금 저희 커뮤니티에서 참여할 수 있는 이민 개혁 캠페인 그리고 저희들이 원하는 이민 개혁의 영향에 대해서 커뮤니티에 알리는 하겠습니다. 저는 민주학교의 프로그램 디렉터 이제 윤희주라고 하고요. 오늘은 저희 이민자 머니 코디네이터 박세영 씨 그리고 저희 프로젝트 코디네이터 민지 씨, 이민지 씨, 이형규 씨 이렇게 참석을 하셨고요. 먼저 그 이형규 씨께서 저희 그 이민 개혁 지금 논의되고 있는 이민 개혁에 대해서 간단하게 좀 설명을 해주시고 그리고 캠페인으로 넘어가도록 하겠습니다. 예, 안녕하세요. 민족학교는 13년 넘게 이민개혁을 위해 살아왔습니다. 저희는 모든 가족이 아메리칸 드림을 추구할 수 있는 기회는 동등하게 가지고 있다고 봅니다. 많은 가족이 생이별하게 하는 결함 있는 미주 이민법 제도는 인권 침해한다고 생각하고 있습니다. 이번 오바마 대통령이 당선된 이후 지속적으로 이민개혁에 관한 논의가 국회에서도 이루어지고 있습니다. 민주당은 지금 이민개혁에 관한 약속을 지켜야 할 의무가 있고 공화당은 반이민 정책을 검토하고 수정하는 과정에 도달했습니다. 오바마 대통령은 만약 상위원, 하위원들이 법안을 도입하지 않거나 진행하지 않을 경우 본인 나름의 이민개혁 법안을 제시한다고까지 언급을 했습니다. 또한 노조, 비즈니스들, 비영리 단체들은 이민개혁을 위해 활동을 하고 있습니다. 이와 같이 민족학교와 낙하색은 이민개혁 통과를 위해 많은 것들을 준비하고 있습니다. 여기서 잠깐 우리 커뮤니티 이야기를 하자면 부모님들도 포함해서 많은 분들이 추방유예, 오바마가 지금 한 추방유예에 해당이 안 됩니다. 제가 아는 학생분은 나이 제한 때문에 추방유예를 신청조차 하지도 못했습니다. 학교에서 항상 열심히 공부하고 열심히 일하고 했지만 추방유예 신청 자격이 없어서 자기 동생 지원서만 들고 오는 그런 안타까운 사연도 있습니다. 이런 가족들은 예외가 아니라 우리 지역사회에 많이 있습니다. 또한 국토안보 차원에서 커뮤니티 분들이 추방된 일들도 있습니다. 어떻게 이렇게 열심히 일하고 지역사회 참여를 원하시는 분들이 국토안보를 위협한다고 할까요? 이런 가족들이 있기 때문에 포괄이민개혁이 통과되어야 합니다. 예, 뭐 이민 개혁에 대해서는 다들 뭐 저희보다 더 잘 아시겠지만 지금 그 2010년도에 이민 개혁이 무산되면서 이제 많은 커뮤니티 단체들이 실망도 했고 또 좌절도 했고 그런 만큼 이제 그 힘들을 모아서 저희가 2012년 선거에 이민자들의 표로서 저희들이 원하는 정책에 대한 의견을 반영을 했거든요. 그래서 아시겠지만 아시안들의 표가 그 굉장히 중요한 역할을 했고 또 가장 빠르게 성장하고 있는 그런 유권자 층으로 주목을 받았습니다. 지난 2012년 선거를 통해서. 그래서 그 2012년 선거에서 모아진 그런 그 의견들을 가지고 이제 선거가 끝난 올해 2013년도에 이민개혁을 위해서 저희들이 다양한 활동들을 함으로써 의미를 압박해서 그 이민개혁을 달성하려고 지금 하는데요. 먼저 저희들이 지금 하고 있는 캠페인에 대해서 저희 이민자 권익 심리참여 2편으로 계시는 이민지 씨께서 간단하게 소개를 해주시겠습니다. Yes, the KRC has been working on comprehensive immigration reform following the push in the White House. In addition to that, KRC is working with national partners, civil rights organizations, our Latino counterparts, and other ethnic nonprofit groups. We're doing everything we can so the voice of Korean Americans is heard. Politicians are more accountable to us when we share our opinions and issues with them. And the greater number of committee members that share the more powerful our stories become. We will be launching campaigns engaging our community members through social media and community organizing. To have a stronger voice, we need our community members' full support and participation. You can take part by calling KRC as well as volunteering for our campaign, talking to legislators, and participating at events. Our first campaign will be a chance for community members to get involved.
예, 그 뒤에 보시는 것처럼 먼저 2013년도 저희 이민대학 캠페인이 열게 된 것이 그 버스 투어입니다. 그래서 다양한 이민자들이 버스를 타고 커뮤니티 멤버들을 만나면서 저희의 그런 이민 개혁의 필요성에 대해서 알리는 그런 그 행사를 가지게 됐는데요. 그 결과에서 저희 세영 씨께서 얘기를 해주시겠습니다. Families separated by deportations and pro-immigrant rights activists have launched a national mobilization effort last Monday starting in Chicago. The campaign will include visits to over 90 cities, traveling by bus, and inside the bus are the families impacted by immigration legislation so that they can tell their stories in person and demand immigration reform now. Organizers and the Korean Resource Center predicts that in the coming weeks, the group will grow to some 500 people participating in 7 regional bus tours. The tour will travel some 20,000 miles to visit 100 congressional districts and 30 senators' offices before winding up at the Capitol in Washington, D.C. on March 13th. The Keeping Families Together tour is being organized by the Fair Immigration Reform Movement, which urged the U.S. Senate to have a reform bill ready before the March 21st start of the Easter recess. The Southern California leg of the tour begins in West Los Angeles with a rally in front of Senator Dianne Feinstein's office. It will move towards San Bernardino Valley, and then on day two, it'll end up in Orange County. And then finally on day three, we'll finish the tour in Bakersfield. 네, 지금 말씀드린 그 버스 투어에는 저희 이영규 씨랑 이민지 씨가 동승을 하시게 되고요. 그래서 저희들이 그 버스에서 이제 도착하는 시마다 이 두 분이 겪는 이민 개혁에 대한 이민자로서의 삶에 대한 그런 경험들을 좀 공유를 하게 됩니다. 저희들이 지난 그 시간 동안 그 굉장히 다양한 그 이민 개혁 캠페인을 했었죠. 서명 운동도 하고 뭐 2007년도에 이제 이런 버스 투어와 비슷한 이제 열차 타고 DC로 결집하는 그런 캠페인도 했었고 그런 다양한 그 캠페인들을 경험으로 저희들이 배운 것은 이런 건 것 같아요. 물론 백악관도 지금 이민개혁의 의지가 있고 또 의회도 이민개혁의 의지가 있죠. 민주공화 양당이 지금 모두 이민개혁을 논의하지 않으면 안 될 그런 이제 그 입장들을 가지고 있는데 결국은 이런 부분들은 정치적인 그런 영향을 받을 수밖에 없고 그런 그 상태에 대해서 받을 수밖에 없고 그 이민 개혁의 힘을 마무리할 수 있는 것은 결국은 그 힘은 커뮤니티로부터 나오는 것 같습니다. 그래서 뭐 백악관이나 의회에서 이민 개혁을 논의한다고 해서 저희들이 손을 놓고 이민 개혁이 완결될 때까지 기다릴 것이냐? 결코 그 정치적인 그런 바람이 저희들에게 이민 개혁을 가져다 주지는 못할 것이다라는 그 교훈을 저희들이 그 과거의 경험으로 배웠고요. 지금 십몇 년 동안 이민 개혁에 대해서 저희들이 활동해 오면서 지난해에 그 추방유예라는 아주 작은 선물을 받았죠. 근데 이것은 이제 어떤 제도나 법이 바뀐 것이 아니고 일시적으로 추방하는 유예를 주는 상태이기 때문에 결국은 이 학생들이 여기에서 합법적인 신분을 얻고 여기 정착할 수 있도록 시민으로서 같이 살아갈 수 있도록 하고 또 그 아이들을 길러내신 부모님들도 이 미국에서 미국 사회에 같이 기여할 수 있는 그런 기회를 가질 수 있도록 올해 안에 이민개혁을 꼭 저희들이 볼 수 있도록 커뮤니티에서 많은 그 참여와 지원을 해주셨으면 합니다. 예, 저희들이 준비한 내용 여기까지고요. 혹시 질문 있으시면 해주시겠어요? 네. 그 버스 투어가 민족 학교만 하는 거예요? 이 버스 투어가 몇 개 단체가 같이 하는 거예요? 지금 버스 투어는 전국에서 같이 이루어지고 있고요. 저희 박세영 씨가 얘기하신 대로 지금 여기 남가족족뿐만 아니라 전국에서 지금 다 진행을 하고 있는 것이고 그 펌이라고 Fair Immigration Reform Movement라는 전국 그 이민자 단체들의 연합체가 있어요. 거기에서 같이 주관을 하고 있고 이쪽 남가주 버스 투어는 민주학교와 그 다음에 치알라 라틴어 단체죠.
치알라하고 펀 같이 그 준비를 하고 있습니다. 이번에 그럼 버스에는 몇 분 정도나 지금 현재 계신가요? 아, 민주학교만 얘기하시는 거 아니니까. 아니, 그러니까 지금 이 스케줄에 동참하시는 거예요? 아, 예. 그래서 버스가 두 단체인데요. 노던 캘리포니아에서 오는 버스도 있고 서울 캘리포니아에서 타는 버스 있는데 버스마다 40명 탔습니다. 그럼 두 대가 같이? 예, 예. 그럼 좀 궁금하네요. 보니까 약간 공화당 쪽에 많이 집중이 된 것 같아. 약간 이민개혁에 반대하는 성향의 그런 의원들이 주로 참여하시는 것 같아요. 예, 그런 얘기입니다. 가셔서 이제 어떤 걸 좀 전하실 거예요? 아무래도 이제 그, 뭐 정당의 색채라기보다는 그 의원들의 어떤 이민개혁에 대한 입장이 선정에는 중요한 요인이었다고 말씀을 드리고 싶고요. 그래서 이민개혁에 다소 미온적인 그런 그 입장을 취하셨던 의원들을 중심으로 이제 저희들이 방문해서 이민개혁이 왜 필요한지, 그리고 왜 지금이어야 하는지, 그리고 이 이민개혁이 안 됐기 때문에 지금까지 겪고 있는 그런 커뮤니티의 고통이 어떤 것인지 좀 알리는 그런 차원으로 얘기를 진행할 것 같습니다. 네. 그 퍼블릭 이벤트는 방금 말씀하신 것처럼 뭐 의원하고 1대1로 얘기를 하는 거지만 보니까 뭐 랠리도 있고 여러 다른 이제 런치도 있고 여러 가지 있는데 그쪽에서는 어떻게 구체적으로 활동을 하실 건지 그냥 플라이어를 나눠준다든지 아니면 뭐 얘기를 어떻게 할 건지 아니면 어떻게 하실지 구체적으로 얘기를 말씀해 주시겠어요? 예, 그래서 the delegation, the family traveling on the bus will speak directly with the legislative with public officials at each stop. And while they're speaking, organizations like the Korean Resource Center and Sherla and FIRM will be hosting a press conference and rallies outside. So it's not just the families, but also supporters of immigration reform in general will be out there hosting press conferences and hosting rallies. 지금 7개 오피스 방문하시는데 이 중에서 직접 의원하고 미팅이 세력된 적은 있나요? 아, 그래서 7명도 다 어포인트가 있거든요. 의원하고 직접 만나는 그런 어떤 보통은 이제 의원 사무실하고 할 때 의원하고 직접 만나느냐 안 하느냐 조건으로 달기 좀 어려운 부분이 있어요. 왜냐하면 의정 활동 일정상. 그래서 보통은 이제 스태프분들이 그러니까 뭐라 그러죠? 이 그 디스트릭에서 일하시는 스태프분들하고 만나게 되지만 그 각 디스트릭 오피스에 그 들어가는 전화라든지 방문 기록은 그날 DC 오피스로 보고가 되거든요. 그렇기 때문에 꼭 반드시 의원들하고 직접 그 면담이 아니더라도 같은 그 효과가 있다고 볼 수 있어요. 저희들 예 4일날 시작하시면 예를 들어 지금 뭐 커뮤니티에서 한인들이 나도 여기서 같이 가고 싶다 하면 신청을 지금 할 수가 있는 건가요? 네, 저희 민주학교로 연락 주시면 되고요. 저희가 월요일 날 그 캠페인 런치를 알리는 그 다이안 파인스타인 사무실 앞에서 그 좀 여기 두 분 버스에 타시는 두 분 외에도 그 저희들이 같이 가서 이제 그 캠페인 런치를 같이 하게 되고요. 그다음에 오렌지 카운티에서도 저희들이 일정에 참여를 할 예정입니다. 그리고 버스 투어가 아니더라도 지금 이민 개혁이 될 때까지 이제 커뮤니티에 서포트가 필요한 부분들이 많이 있거든요. 그래서 여기에 조금이라도 힘을 보태시고 싶으신 분들은 언제라도 민주학교로 연락 주시면 항상 할인들은 많이 있으니까. 이거 버스 투어는 뭐 참가비가 있나요? 참가비가? 참가비는 없습니다. 다른 질문 있으신가요? 네, 만약에 신청자가 40명 이상일 경우에는 뭐 버스 그대로 움직이나요? 지금 사실 신청 이 버스를 타고 이제 계속 하겠다라고 하시는 분들이 버스 투어는 명필만큼 많이 생길 것 같지는 않아요. 그래서 원하시는 분들은 지금이라도 저희랑 협의하셔서 이제 버스로 가실 수는 있겠지만 그런 일들은 거의 없을 걸로 보고 있어요. 그냥 여기 나가 있는 스케줄에 랠리 현장으로 직접 갈 수도 있어요. 예, 오실 수도 있어요. 오시면 되죠. 됐어요. 한인 커뮤니티 오렌지 캠